ރަހީމް. އައްސަލާމު ޢަލައިކުމް. ވިލާ ގްރޫޕުން މިރޭ މި ބާއްވާ ޕްރެސް ބްރީފިންއަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ވިލާ ގްރޫޕުން މިރޭ މި ބާއްވާ ޕްރެސް ބްރީފިންއަކީ ވިލާ ގްރޫޕުން ކުލީގެ ގޮތުގަ 100 މިލިއަނަށްވުރެ ގިނަ ޑޮލަރު ސަރުކާރަށް ދައްކަން ޖެހި، ނުދައްކާ އޮތްކަމަށް ދެކެވޭ ވާހަކަތަކާ ގުޅިގެން އެކަމުގެ ހަގީގަތް ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަށް ބާއްވާ ބައްދަލުވުން. މި ބައްދަލުވުމުގަ މައުލޫމާތު ދޭނީ އަޅުގަނޑު ކުންފުނީގެ ސެކްރެޓަރީގެ ހައިސިއްޔަތުން އިބްރާހިމް ރަޝީދު، އަޅުގަނޑުގެ ކަނާތްފަރާތުން ވިލާ ގްރޫޕްގެ އެގްޒެކެޓިވް ޑިރެކްޓަރ ޝިމާދު އިބްރާހިމް، އަދި އަޅުގަނޑުގެ ވާތްފަރާތުން ކުންފުނީގެ ގާނޫނީ ވަކީލް އަލްއުސްތާޛް އަޙްމަދު ޝަފީޤް. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވިލާ ގްރޫޕުން ދައްކަން ޖެހޭ ކަމަށް ޓޫރިޒަމް މިނިސްޓްރީގެ ސިޓީތަކާ ހަވާލާދީ، މީޑިއާތަކުން ޚަބަރު ފަތުރަމުންދަނީ މިރަށްރަށުގެ ކުލީގެ ގޮތުގަ ވިލާއިން ސަރުކާރަށް 100 މިލިއަން ޑޮލަރު ދައްކަން ޖެހި ނުދައްކާ އޮތްކަމަށް. މިއީ ކަނޑައެޅިގެން ހަގީގަތާ ޚިލާފު ވާހަކައެއް. މި ޕްރޮޖެކްޓްތަކަކީ ގާނޫނާއި ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން މިނިސްޓްރީ އޮފް ޓޫރިޒަމާއި މި ގްރޫޕްގެ ތަފާތު ކުންފުނިތަކާއި ދެމެދު ހެދިފާވާ އެގްރީމަންޓްތަކުގެ ބާރުގަ ލިބިފާވާ ހައްގުތައް. މި ހައްގުތަކަށް ބަލާލުމެއް ނެތި، ގާނޫނާ ޚިލާފަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން މި ކޮންޓްރެކްޓްތައް ބާތިލުކޮށްފަ މިވަނީ، ކޮންޓްރެކްޓްގެ ގާނޫނުތަކާއި އާންމު ވިޔަފާރީގެ ބެސްޓް ޕްރެކްޓިސްގެ އުސޫލުތަކާއި އަދި ސަލާމަތް ބުއްދިއާވެސް ޚިލާފަށް. މިކަމާ ގުޅިގެން މިހާރު އަޅުގަނޑުމެން ވާނީ 27 މައްސަލައެއް ކޯޓުތަކަށް ހުށައަޅާފަ، ކޯޓުތަކުގެ ތަފާތު މަރުހަލާތަކުގަ މިހާރު އެ މައްސަލަތައް ހިނގަމުން އެބަދޭ. މި ފައިސާއަކީ ވިލާގެ ކުންފުނިތަކުން ދައްކަންޖެހޭ ފައިސާ ކަމުގަ ނުވިނަމަވެސް، ދައުލަތުގެ މަސްއޫލުވެރި އިދާރާތަކުން ފަތުރަމުންގެންދާ މައުލޫމާތުގެ ހަގީގަތް ހާމަކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑުމެން ދެކެން. އެހެންކަމުން މިކަމާ ބެހޭ ތަފްސީލްތައް އަޅުގަނޑު ދަންނަވާލާނަން. ވިލާ ގްރޫޕުން ދައްކަން ޖެހޭ ކަމަށް މީރާއިން ބުނާ ކުލި، ޖުރުމާނާ އަދި އިންޓްރެސްޓްގެ ޖުމުލަ އަދަދަކީ 90 މިލިއަން 4 ލައްކަ 70 ހާސް ޑޮލަރު. ކުލީގެ ގޮތުގަ ދައްކަން ޖެހޭ ކަމަށް މި އަދަދުގެ ތެރެއިން ކުލީގެ ގޮތުގަ ދައްކަން ޖެހޭ ކަމަށް މީރާއިން އަންގާފަވަނީ 14 މިލިއަން 8 ލައްކަ 13 ހާސް ޑޮލަރު. ޖުރުމާނާގެ ގޮތުގަ 75 މިލިއަން 56,307.61 ޑޮލަރު. އަދި އިންޓްރެސްޓްގެ ގޮތުގަ 6 ލައްކަ ޑޮލަރު. މި ފަސް ޕްރޮޖެކްޓަކީ 2006، 2007ގަ އެކި ފަރާތަކުން ބިޑްކޮށްގެން އެ ފަރާތަކަށް ކާމިޔާބު، އަމިއްލަ ފަރާތަކަށް ކާމިޔާބު ކުރެވުނު ޕްރޮޖެކްޓްތަކެއް. އެ ޕްރޮޖެކްޓްތަކާ ގުޅިގެން ވިލާ ގްރޫޕުން އެޑްވާންސް ކުލީގެ ގޮތުގަ، ކުލީގެ ގޮތުގަ މިއަދާ ހަމަޔަށް 15 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ ފައިސާ ދައުލަތަށް ދައްކާފަވާނެ. މީގެ ތެރޭގަ ހާދާލު ހަނިމާދޫގެ އެޑްވާންސް ކުލީގެ ގޮތުގަ 1.5 މިލިއަން ޑޮލަރ، އަދި ތާ އެލާގެ އެޑްވާންސް ކުލީގެ ގޮތުގަ 2.9 މިލިއަން ޑޮލަރު، ގާފްދާލު ގަޒީރާގެ އެޑްވާންސް ކުލީގެ ގޮތުގަ 1.3 މިލިއަން ޑޮލަރު، އަދި ރާ މާނެންފުށީގެ ކުލީގެ ގޮތުގަ 3.487 މިލިއަން ޑޮލަރު ދައުލަތަށް ދައްކާފަވާނެ. މި ޕްރޮޖެކްޓްތަކާ ގުޅޭ ގޮތުން ދިމާވި މައްސަލަތަކުގެ ކުރު ތަފްސީލް އަޅުގަނޑު ދަންނަވާލާނަން. އެގޮތުން ފުރަތަމަ ލާމް ކައްދުއަށް ހާދާލު ހަނިމާދޫގަ އެއާޕޯޓުގަ އަޅަން ހަމަޖެހުނު ސިޓީ ހޮޓާ. އެ ސިޓީ ހޮޓަލާ ގުޅޭ ގޮތުން އެ ބިޑް ކާމިޔާބު ކުރި ފަރާތާ ދައުލަތާ ކުރެވުނު އެގްރީމަންޓުގެ ދަށުން ބިން ހަވާލުކޮށްފަ ނުވުމާ، އަދި އެ އެގްރީމަންޓުގެ ދަށުން ދައުލަތުން ކޮށްދޭންޖެހޭ ކަންތައްތައް ކޮށްނުދިނުމުގެ ސަބަބުން މިނިސްޓްރީ އޮފް ޓޫރިޒަމާއެކު އެތައް އަހަރެއް ވަންދެން ވާހަކަ ދެކެވި، އެކަން ހައްލުނުވުމުން އެ މައްސަލަ އެފަރާތުން ކޯޓަށް ހުށައެޅި. ކޯޓަށް ހުށައަޅައިގެން ކޯޓުން 2011 ވަނަ އަހަރު ސިވިލް ކޯޓުން ހުކުމް ކުރީ އެފަރާތަށް، އެ ބިޑް ކާމިޔާބު ކުރި ފަރާތަށް ދައުލަތުން ގެއްލުމުގެ ބަދަލުގެ ގޮތުގަޔާ އަދި ދައްކާފަ ކުލީގެ ގޮތުގަ 9.7 މިލިއަން ޑޮލަރު އެއްމަސް ދުވަހުގެ ތެރޭގަ އަނބުރާ ދައްކާ ގޮތަށް އަދި އެ އެއްބަސްވުމުގެ ދަށުން ދައުލަތުން ކޮށްދޭންޖެހޭ ކަންތައްތައް ކޮށްދިނުން. އޭގެ އިތުރުން އޭރު ހާދާލު ހަނިމާދޫ ސިޓީ ހޮޓަލްގެ މައްސަލަޔާ، ގާފްދާލު ގަޒީރާގެ މައްސަލަ ކޯޓުގެ އެކި މަރުހަލާތަކުގަ ހިނގަމުންދޭ. މިދެންނެވި ގޮތަށް 9.7 މިލިއަން ޑޮލަރު ދައުލަތުން އެއްމަސް ދުވަހުގެ ތެރޭގަ ދައްކަން ސިވިލް ކޯޓުން ކުރި ހުކުމަށް 19 ނޮވެމްބަރު 2013ގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ތާއީދު ކުރުމާ ގުޅިގެން، އެ ފައިސާ ދެއްކެން ނެތިގެން، އެއްފަހަރާ އެއްމަސް ދުވަހުގެ ތެރޭގަ ދެއްކެން ނެތިގެން، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން އެދިގެން، ކޯޓުން ބޭރުގަ މި މައްސަލަތައް، ކޯޓުގެ އޭރު ހުރި ހުރިހާ މައްސަލައެއް ހައްލުކުރުމުގެ މަޝްވަރާތަކެއް ކުރެވުނު. އެގޮތުން ލާމް ކައްދޫއިން ސިޓީ ހޮޓަލެއް އަޅަން ދީފަވާ ބިން މާލެއަތޮޅުގެ ފަޅަކަށް، މާލެއަތޮޅުގެ ދެ ފަޅަކަށް ބަދަލުކުރުމާ، ހާދާލު ހަނިމާދޫއިން ސިޓީ ހޮޓާ އަޅަން ދިން ބިން ވެސް މާލެ އަތޮޅުން ފަޅުތަކަކަށް ބަދަލުކުރުމާ، ތާ އެލާޔާ، ގާފްދާލް ގަޒީރާޔާ އަދި ރާ މާނެންފުށީގެ އެގްރީމެންޓް، މި ފަސް އެގްރީމެންޓް އަލުން އެމެންޑް ކުރެވި، 12 ޑިސެމްބަރ 2013ގަ އާ އެމެންޑެޑް އެންޑް ރީސްޓޭޓެޑް އެގްރީމެންޓްތަކެއްގަ ސޮއިކުރެވުނު. މި އެއްބަސްވުމުގެ ދަށުން، މި ފަސް އެއްބަސްވުމުގެ ދަށުން ކޮންސްޓްރަކްޝަން ޕީރިއަޑެއް ގޮތުގަ ތާ އެލާޔާ، ގާފްދާލް ގަޒީރާޔާ، ރާ މާނެންފުއްޓަށް ރަށް ތަރައްގީ ކުރުމަށް 5 އަހަރު ލިބިގެން ދިޔަ. އެހެން ފަސް ކޮންސްޓްރަކްޝަން ޕީރިއަޑް ނިމި ނުވަތަ ރަށް ތަރައްގީކޮށް ހުޅުވިގެން ކުލި ދައްކާ ގޮތަށް މި އެއްބަސްވުންތަކުގަ އެއްބަސްވެފަ. އަދި މާލެ އަތޮޅުން ތަރައްގީ ކުރާ ފަޅުތައް، އެއީ ކައްދުވާ ހަނިމާދޫގެ ބިމުގެ ބަދަލުގަ ލިބުނު ފަޅުތައް، ބިން ހިއްކައިގެން އެތަނުގަ ރިސޯޓް ތަރައްގީ ކުރުމަށް 7 އަހަރު ދުވަހުގެ މުއްދަތު ލިބުނު. އެހެންކަމުން އެރަށް ތަރައްގީކޮށްގެން އެރަށްތައް ހުޅުވައިގެން ނުވަތަ އެރަށުގެ ކުލި ދައްކަން ފަށަން ޖެހެނީ 2020 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު. ރަށްތަކުގެ ކުލި ކުރިން އަޅުގަނޑު މިދެންނެވި ގާފްދާލް ގަޒީރާޔާ، ތާ އެލާޔާ، ރާ މާނެންފުށީގެ ކުލި ދައްކަން ފަށަން ޖެހެނީ 2018 ޑިސެމްބަރު މަހު، 2018 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު. މިގޮތަށް މި ދެންނެވި އެގްރީމެންޓްތަކާ ގުޅޭގޮތުން މި ކުންފުނިތަކުން ރަށް ތަރައްގީ ކުރުމާ ބެހޭ ގޮތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް އެގްރީމެންޓާ އެއްގޮތަށް ބަރާބަރަށް ކުރަމުން ދަނިކޮށް، އަދި އެއްވެސް ކުއްޔެއް، އެއްވެސް ފައިސާއެއް ދައުލަތަށް ދައްކަން ޖެހިފަ ނެތީސް، ކުއްލިއަކަށް މި އެގްރީމެންޓްތައް ބާތިލުވި ކަމަށް 5 ފެބްރުއަރީ 2015ގަ މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ސިޓީއަކުން އަޅުގަނޑުމެންނަށް އެންގި. މި ކަމާ ގުޅިގެން އަޅުގަނޑުމެން މިހާރު ވާނީ ކުރިން އަޅުގަނޑު ދެންނެވިހެން އެ މައްސަލަ ދިވެހިރާއްޖޭގެ ކޯޓްތަކަށް ހުށަހަޅާފަ، އަދި ކޯޓްތަކުގެ އެކި މަރުހަލާތަކުގަ އެކަން ހިނގަމުން އެބަދޭ. އަދި އެ ރަށްތައް ވަކިކޮށް ފޮނުވި ނޯޓިސްއާ ގުޅިގެން މީރާއިން މިދެންނެވި އަދަދަށް ފައިސާ ދެއްކުމަށް އަޅުގަނޑުމެންނަށް އަންގާ، އެކަން އެނގުމާ ގުޅިގެން އެ މައްސަލަވެސް އަޅުގަނޑުމެން ވާނީ މިހާރު ކޯޓަށް ހުށަހަޅާފަ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުން އިންސާފުގެ ކުނޑިފަށެއް ވެސް ހުރިނަމަ، އަޅުގަނޑުމެންގެ ހައްގު އަޅުގަނޑުމެންނަށް ލިބޭނެ. އަދި އަޅުގަނޑުމެންނަށް ދައްކަންޖެހޭ އެންމެ ފައިސާ ފޮއްޗެއް ވެސް ނޯންނާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު. އިތުރަށް މި ފަސް ޕްރޮޖެކްޓާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމަށް އަޅުގަނޑު މިހާރު މި ހަވާލު ކޮށްލަނީ އަޅުގަނޑުމެންގެ އެގްޒެކެޓިވް ޑައިރެކްޓަރ ޝިމާދު އިބްރާހިމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަވެސް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، މިގޮތަށް ސެޓްލްމަންޓް އެގްރިމެންޓެއް ނޫނީ، މިގޮތަށް އާ އެއްބަސްވުންތަކެއް އެކުލަވާފަ ވަނީ ހަމައެކަނި އަޅުގަނޑުމެންނާ އެއްކޮށް ނޫންކަން. މި އަޅުގަނޑުމެންނާ އެއްކޮށް ފަސް އެއްބަސްވުމެއް މިކަމާ ގުޅިގެން އެކުލަވާފަވޭ. އެ ފަސް އެއްބަސްވުމުގެ މައިގަނޑު ނުކުތާތަކުގެ ތެރޭގަ މި ރަށްތަކަށް އަޅުގަނޑުމެން ދައްކާފައިވާ އެޑްވާންސް ފައިސާ ކުރިންވެސް ރަޝީދު ވިދާޅުވި ގޮތަށް 15 މިލިއަން ޑޮލަރު. އެއީ އާ އެއްބަސްވުންތަކުގެ ދަށުން އެޑްވާންސް ކުލީގެ ގޮތުގަ ދައްކާފައިވާ ފައިސާ ކަމުގަ ހިމެނިގެން ދިޔަ. އެހެންވީމަ، މި ރަށްތަކުގެ ކޮންސްޓްރަކްޝަން ޕީރިއަޑް ނިމި، ނޫނީ ރަށް ހުޅުވި ކުލި ދައްކަން ފަށާއިރުގަ އެންމެ ފުރަތަމަވެސް މި އޮންނަނީ އެޑްވާންސް ކުލިން އެ ފައިސާ އެޑްޖަސްޓް ކުރާ ގޮތަށް. އެއީ ރަށްތަކަށް ވެއްޖާމު 2018 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގަ، ފަޅުތަކަށް ވެއްޖާމު 2020 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގަ. އެއިން ދުވަހެއް އަދި ނާދޭ ދެއްތޯ؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެން އެބަހުރި މި ރަށްތަކާ ގުޅިގެން ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ކޮށްފަ. އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި ހައްގުތަކެއް ދޫކޮށްލިން. މި ރަށްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ކޮށްފަ ހުރި ހުރިހާ ހަރަދުތަކެއް އަޅުގަނޑުމެން ދޫކޮށްލިން، އާ އެއްބަސްވުންތަކުގެ ސޮއިކުރެވުނު ދުވަހުން ފެށިގެން. އެހެން ހުއްޓާ ރަޝީދު ދެންމެ ވިދާޅުވި ފަދައިން 26 ފެބްރުއަރީގަ އަޅުގަނޑުމެންނަށް މި އަންނަނީ މި ރަށްތަކާ ގުޅިގެން 90 މިލިއަން ޑޮލަރު ކުއްޔާ ޖޫރިމަނާ އަދި އިންޓްރެސްޓް ގޮތުގަ ދައްކަން. އަޅުގަނޑު ފުރަތަމަވެސް ފާހަގަކޮށްލަން މުޅި މީޑިއާގަ މުޅި ރާއްޖޭގަ މި ދެކެވެމުންދާ ވާހަކަޔަކީ ވިލާއިން 100 މިލިއަން ޑޮލަރު ދައުލަތަށް ދައްކަން ޖެހޭ. ފުރަތަމަ ކަމަކަށް 100 މިލިއަން ޑޮލަރު އަޅުގަނޑު ދައްކާކަށް ނުޖެހޭ. އަނެއްކޮޅުން އަޅުގަނޑުމެން މި ދައްކަން ޖެހޭ ކަމަށް ފޮނުވާފަ ހުރި ނޯޓިސްތަކުގެ ތެރެއިން އޭގެ ތެރެއިން މި ހުންނަނީ 90 މިލިއަން ޑޮލަރު. 75 މިލިއަން ޑޮލަރަކީ ކުއްލިއަކަށް އުފަންވެގެން ޖޫރިމަނާޔާ އިންޓްރެސްޓް. ކުލީގެ ގޮތުގަ ކަނޑައަޅާފަ މިވަނީ 14 މިލިއަން ޑޮލަރު. އެކަމަކު އަޅުގަނޑުމެން ރަށްތަކަށް ދައްކާފަ އެބަހުރި ހިސާބުތަކުން ދައްކާ ގޮތުން 15 މިލިއަން ޑޮލަރުގެ އެޑްވާންސް ކުލި. އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމަކަށް 14 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެން ދައްކަން އޮއްވާ، ދައްކަން އޮތްނަމަ އިނގޭތޯ، ކީއްވެތޯ އެ 15 މިލިއަން ޑޮލަރު އެޑްޖަސްޓް ނުކުރެއްވީ؟ 14 މިލިއަން ޑޮލަރަށް 15 މިލިއަން ޑޮލަރު އެޑްޖަސްޓް ކުރެއްވި ނަމަ، ދެން އަޅުގަނޑުމެންނަށްތާ ފައިސާ ލިބެން އޮންނާނީ. އެހެން ވެއްޖާމަ އެ ހާލަތުގަ ކޮން 75 މިލިއަން ޑޮލަރެއްތޯ ޖޫރިމަނާއަށް އަރާގެން މިއުޅެނީ؟ އަނެއްކާ ޓޫރިޒަމް ގާނޫނުގަ ވާ ގޮތުން ވެއްޖާމު ކުލި ނުދައްކައިގެން ޖޫރިމަނާ ގޮތުން މި އޮންނަނީ ދުވާލަކަށް 0.5%، އަހަރަކަށް ބަލާކަމަށްވަންޏާމު 187.25%. އެ އުސޫލުން ބަލާކަމަށްވަންޏާވެސް ކުލީގެ ދެގުނަ އަހަރަކަށް ޖޫރިމަނާ އަރާގެން މިދަނީ. މިހާރު މި ގޮތުން ވެއްޖެ ފަސް ގުނަ އަރާފަ. އަދި އެބައޮވޭ އެއްބަސްވުންތަކުގެ ދަށުން ކުލި ނުދައްކައިފިއްޔާމު 30 ދުވަހުގެ ނޯޓިސެއް ދީފަ ރަށް ވަކި ކުރެވޭނެ ކަމަށް. ނޯޓިސް ދޭން ޖެހޭ. ވިލާ ގުރޫޕްގެ ޗެއާމަން އޮނަރަބަލް ޤާސިމް އިބްރާހިމްގެ އަނެއް އަޅުގަނޑަށް ދެއްވާފަ ނަސޭހަތެއް، ދައުލަތަށް ދައްކަން ޖެހޭ އެއްވެސް ފައިސާއެއް ނުދައްކާ އޮވެގެނެއް ނުވާނެ. އެންމެ ފުރަތަމަ ދައްކަން ޖެހޭ ފައިސާއަކީ ދައުލަތަށް ދައްކަން ޖެހޭ ފައިސާއެއް. އެހެންކަމުން ކުލީގެ ގޮތުގަޔާ ޓެކްސްގެ ގޮތުގަ ސަރުކާރަށް ދައްކަން ޖެހޭ ފައިސާ ދެއްކުމަށްޓަކާ ޚާއްޞަ މުވައްޒަފުންތަކެއް އަޅުގަނޑުމެން އެބަ ގެންގުޅެން. އަދި ބަރާބަރަށް ޝެޑިއުލް ހަދައިގެން މި ފައިސާތައް ދައްކަމުން ދޭތޯ ބަލަން. އަޅުގަނޑުމެންގެ އަތްދަށަކުންނެއް ނުދާނެ 14 މިލިއަން ޑޮލަރު ނުދެއްކިއެއް. އަދި އެ ނުދެއްކިގެން 85 މިލިއަން ޑޮލަރުގެ ޖޫރިމަނާ އަރައިގެން. އެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އޮވޭ. އެ ޔަގީންކަމުގެ އެންމެ ބޮޑު ހެއްކެއް 2014 ވަނަ އަހަރު މީރާއިން ތައާރަފް ކުރި ރަންލާރި އެވޯޑް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔުމަކީ. ދެން އަޅުގަނޑު ޖެހިލާނަން މި 90 މިލިއަން ޑޮލަރު، 100އެއް ނޫން އިނގޭތޯ. 90 މިލިއަން ޑޮލަރުގެ ތެރެއިން މި ހިނގައިގެން އުޅޭ 90 މިލިއަން ޑޮލަރު ތަފްސީލަށް. 90 މިލިއަން ޑޮލަރު ތެރޭގަ ހިމެނޭ މާނަންފުށި ކިޔާ ރަށަކަށް ކުއްޔާ ޖޫރިމަނާ ގޮތުގަ ދައްކަން ޖެހޭ 50 މިލިއަން ޑޮލަރު. ޓޫރިޒަމް މިނިސްޓްރީން މި އަންގަނީ 12 ޑިސެމްބަރު 2013ގަ އެ ކުރި އެއްބަސްވުން ބާތިލްވިއްޔޭ. އެހެން ވެއްޖާމަ އެންމެ ފުރަތަމަ 2006 7ގަ ދެންމެ ރަޝީދު ވިދާޅުވި އެއްބަސްވުން ދަށުން ކުލި ނަގާށޭ. ރާ މާނަންފުއްޓަކީ 2006ގަ އަޅުމެންނާ ގުޅުމެއް ނެތް ފަރާތަކަށް ކުއްޔަށް ދީފަ އޮތް ރަށެއް. 2006 ވަނަ އަހަރުގަ ކުރެވުނު އެއްބަސްވުމުގަވެސް އަދި 12 ޑިސެމްބަރު 2013 ވަނަ ދުވަހު މި ބާތިލު ކުރެވުނު އެއްބަސްވުމުގަވެސް މި ރަށުގެ ލެސީއެއް ގޮތަށް ސޮއިކޮށްފަ މިވަނީ އަޅުގަނޑުމެންނާ ގުޅުން ނެތް ފަރާތެއް. އެހެން ވެއްޖާމު، 12 ޑިސެމްބަރު 2013ގެ އެއްބަސްވުން ބާތިލު ވިޔަސް، އަދި އެންމެ ފުރަތަމަ އެއްބަސްވުމަށް ދާން ޖެހުނަސް އޭތި ބާތިލު ވިޔަސް އަޅުގަނޑުމެންނާ ބެހޭ ރަށެއް ނޫން މީ. އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ކުއްޔެއް ނޯންނާނެ މި ރަށާ ގުޅިގެން. އަޅުގަނޑުމެންނަށް މި ރަށް ލިބިގެން މި އުޅެނީ 17 ޑިސެމްބަރު 2013ގަ. އެއީ 12 ޑިސެމްބަރު 2013ގެ ފަސް ދުވަސް ފަހުން. އެ ދުވަހު އަޅުގަނޑުމެންނަށް ރަށް ލިބިގެން އުޅެނީ ޑީޑް އޮފް އެސައިންމަންޓެއްގެ ދަށުން. ލިބުނުއިރުގަ ޑީޑް އޮފް އެސައިންމަންޓުގެ އެބަ އުޅޭ ތިން ފަރާތަކުން ސޮއިކޮށްފަ. އެއީ ޓޫރިޒަމް މިނިސްޓްރީން، ރަށް ކުއްޔަށް އޭރު ހިފައިގެން އުޅުއްވި ފަރާތުން އަދި އަޅުގަނޑުމެން. އެ އެއްބަސްވުމުގަ އެބަ އޮވޭ މި ރަށާ ގުޅިގެން މިއަދާ ހަމަޔަށް އެއްވެސް ކުއްޔެއް އަރާފަ ނެތްކަމަށް. އެހެންވީމަ، 12 ޑިސެމްބަރު 2013ގަ އެއްބަސްވުމަށް ބާތިލު ކުރެވި، އަޅުގަނޑުމެންނާ އެއްވެސް ގުޅުމެއް ނެތް އެއްބަސްވުމުގެ ދަށުން އަޅުގަނޑުމެން 50 މިލިއަން ޑޮލަރު ދައްކަން ޖެހުނު ސަބަބެއް އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭ. އެހެންވީމަ 90 މިލިއަން ޑޮލަރު ތެރެއިން 50 މިލިއަން ޑޮލަރު ގާތްގަނޑަކަށް 55% ގޮސްގެން މިއުޅެނީ މިރަށަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ލާމް ކައްދޫގެ މައްސަލަ. ލާމް ކައްދޫއަކީ ދެންމެ ރަޝީދު ވެސް ވިދާޅުވި ފަދައިން 19 ނޮވެމްބަރު 2013ގަ ސުޕްރީމް ކޯޓުން ސިވިލް ކޯޓުން ކުރި ހުކުމަށް ތާއީދުކޮށް، މި ރަށާ ގުޅިގެން ކުއްޔެއް އަދި ޖޫރިމަނާ ނުހިނގާނެ ކަމަށް ނިންމާފައި ރަށެއް. މި ދައްކަނީ މީގެ ދޮޅު އަހަރު ކުރީ ވާހަކަ. މި ރަށާ ގުޅިގެން ވެސް އެބައިން މީރާއިން ފޮނުވި ސިޓީތަކުގަ 293,000 ޑޮލަރުގެ ކުއްޔެއް. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މިދިޔަ ދުވަސްތަކުގެ ތެރޭ ކުއްޔެއް ނުހިނގާނެ. ދެން ކިހިނެއް 293,000 ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ޖޫރިމަނާ ގޮތުގަ އެބައުޅޭ އޭގެ 34 ގުނަ އިނގޭތޯ. 34 ގުނަ 10 މިލިއަން ޑޮލަރެއް އެބައޮތް 293,000 ޑޮލަރެއްގެ ޖޫރިމަނާ ގޮތުގަ ނޯޓިސް ފޮނުވާފަ. އަނެއްކާ މީ ކުއްޔެއް ޖޫރިމަނާ ނުހިނގާނެ ކަމަށް ނިންމާފަ ރަށެއް. ދެން ގާފްދާލް ގަޒީރާ ތާ އެލާ މީ ގާތްގަނޑަކަށް އެއްކަހަލަ ގޮތަކަށް ނިމިފައި ދެ ރަށެއް. މި ދެ ރަށަކީ ވެސް އަމިއްލަ ފަރާތްތަކުން ފުރަތަމަ ބީލަމުގެ އުސޫލުން ކާމިޔާބު ކުރައްވާ އަޅުގަނޑުމެން ފައިސާ ދީގެން ހައްގުތައް ގަތް ރަށްތަކެއް. ރައީސް ނަޝީދު ސަރުކާރުގަ ނުހެދި ހުރި ރަށްތަކަށް އެއްބަސްވުމެއް ނެތި އާއްމު އުސޫލެއް ގޮތުން އެއް އަހަރު ދުވަހަށް ކުލި ފަސްކޮށްދީފައިވާ ރަށްތަކުގެ ތެރޭ ހިމެނޭ ދެ ރަށެއް މީ. އަދި އޭގެ އިތުރުން ވަކި ސިޔާސަތަށް ކަނޑައެޅި ކުއްޔާ ރަށް ހަދަން ޖެހޭ މުއްދަތު ފަސްކުރެވިގެން 2016 ވަނަ އަހަރުގެ މޭ މަހާ ހަމަޔަށް، 20 މޭޔާ ހަމަޔަށް ކުލި ފަސްކޮށްދެވިފައި ދެ ރަށެއް މި ދެ ރަށަކީ. އެހެންމަ ބަހުސް ކުރުމަށްޓަކާ 12 ޑިސެމްބަރު 2013ގައި އޮތް އެއްބަސްވުން ބާތިލު ކުރެވުނީޔޯ މިސާލަކަށް. ބާތިލު ކުރެވުނަސް، 2006 ވަނަ އަހަރު ސޮއިކޮށްފައިވާ އެއްބަސްވުމުގެ ދަށުން ވެސް މި ރަށުގެ ކުލި ހިނގަން މި ފަށަނީ 2016 2016 ވަނަ އަހަރު، މިއަންނަ އަހަރުގެ މޭ 20ގަ. އެހެންވީމަ އަޅުގަނޑަކަށް އެއްވެސް ގޮތަކަށް އަޅުގަނޑަކަށް ނުވިސްނުނު ކިހިނެއް ވެގެން އުޅޭ 90 މިލިއަން ޑޮލަރެއްތޯ މީ. ރަޝީދު އެބައޮތްތޯ އިތުރު ވާހަކައެއް؟ އަދި އަޅުގަނޑު އެއްކަމެއް ފާހަގަކޮށްލާނަން. މީގެ ތެރެއިން ގާފް ދާލް ގަޒީރާ، ގާފް ދާލް ގަޒީރާގެ އެގްރީމެންޓް ބާތިލު ކުރި ކަމަށް 31 ޑިސެމްބަރު 2009ގަ އޭރުގެ ޓޫރިޒަމް މިނިސްޓަރު ވިދާޅުވި ކަމަށް ހަވީރު ނޫހުގަ ލިޔެފަ އޮންނާނެ. އެގޮތަށް އެގްރީމެންޓް ބާތިލު ކުރި ކަމަށް މިނިސްޓަރު ވިދާޅުވުމާ، އަދި އޭގެ ފަހުން އަޅުގަނޑުމެންނާ އެއްކޮށް ޖޮއިންޓް ވެންޗަރ އެއްބަސްވުމެއް ހަދައިގެން އެ ރަށް ތަރައްގީ ކުރާ ގޮތަށް މަޝްވަރާތަކެއް ކުރެވި، ޑްރާފްޓް އެއްބަސްވުންތަކެއް ވެސް ދެފަރާތުގެ ދެމެދުގަ ބަދަލުކުރެވި، އެކަންތައް ވެސް ކުރިއަށް ނުދިއުމާ ގުޅިގެން ތަފާތު އެތައް ފަހަރެއްގެ މަތިން، އެއްފަހަރަކު ނޫން، ދެފަހަރަކު ނޫން، ދެތިން ހަތަރު ފަހަރެއްގެ މަތިން ސިޓީތަކުން އެ ރަށް އަނބުރާ ނަންގަވާފަ، އެ ރަށުގެ އެގްރިމެންޓް ބާތިލު ކުރެއްވި ކަމަށް އެބޭފުޅުން މިނިސްޓަރ އިއުލާން ކުރެއްވި ދުވަހުން ފެށިގެން އެ ރަށުގެ އެގްރިމެންޓްތައް ބާތިލު ވި ކަމަށް ނިންމަވާ ދެއްވުމަށް އަޅުގަނޑުމެން އޮންނާނީ ދަންނަވާފަ. މިނިސްޓްރީ. އެހެންކަމުން އެ ރަށާ ގުޅޭ ގޮތުން ކުރީގެ އެގްރިމެންޓުގެ ދަށުން ހިނގަންޖެހޭ އެއްވެސް ކުއްޔެއް ނުވަތަ ޖުރުމާނާއެއް އޮންނާނެ ކަމަށް ޝިމާދު ވިދާޅުވި ފަދައިން އަޅުގަނޑުވެސް ނުދެކެން. އަދި އޭގެ އިތުރަށް ލާމު ކައްދުއަށް ހާދާލް ހަނިމާދޫގަ މި ދެ ތަނުގަ، މި ދެ އެއާޕޯޓް، ޑޮމެސްޓިކް އެއާޕޯޓް، މި ދެ އެއާޕޯޓުގަ ހަދަން ހަމަޖެހުނީ ދެ ސިޓީ ހޮޓާ. އެ ދެ ސިޓީ ހޮޓާ އަޅާނެ ބިން އެއާޕޯޓާ އެހާ ކާރި ސަރަހައްދެއްގަ ނެތުމާ ގުޅިގެން ކުރެވުނު މަޝްވަރާތަކުން އެތަނުން ބިމެއްވެސް ނުލިބުން، އަދި ލިބުމާ ގުޅިގެން އަދި އެއްބަސްވުމުގެ ދަށުން އެބޭފުޅުން ކުރައްވަންޖެހޭ، ސަރުކާރުން ކުރައްވަންޖެހޭ ކަންތައްތައް ކޮށްނުދެއްވައިގެން، 2010 ވަނަ އަހަރު ޖެނުއަރީ މަހާ، އޭޕްރީލް މަހާ، އަދި ޖުލައި މަހުގެ ތެރޭގަ އެރަށުގެ އެގްރިމެންޓް ބާތިލު ކުރައްވާފަ، އެ ބިމުގެ އެގްރިމެންޓް ބާތިލު ކުރައްވާފަ، އެ ބިމާ ހަވާލުވުމަށް އަޅުގަނޑުމެން އޮންނާނީ ދަންނަވާފަ. އެހެންވީމަ، ކައްދުއާ ހަނިމާދޫގެ ބިމާ ގުޅޭ ގޮތުން ވެސް ކުރީގެ އެގްރިމެންޓް ފުރަތަމަ އެރަށާ ގުޅޭ ގޮތުން ކުރެވުނު މި އޮރިޖިނަލް ލީސް އެގްރިމެންޓްގެ ދަށުން ދައްކަން ޖެހޭނެ ކުއްޔެއް އަދި ޖުރުމާނާއެއް އޮންނާނެ ކަމަށް އަޅުގަނޑުމެން ނުދެކެން. އެހެންވީމަ ޖުމްލަކޮށް ދަންނަވާނަމަ ހަގީގަތުގަ މި 90 މިލިއަން ޑޮލަރުގެ ޖުރުމާނާ އަދި ކުއްޔަކީ އުފައްދައިގެން އުޅޭ އެއްޗެއް. އެއްގޮތަކަށް ވެސް އެ ރަށްރަށަށް ނޫނީ އެ ފަޅުތަކާ ގުޅޭ ގޮތުން ކުރެވިފައި އެގްރިމެންޓުގެ ދަށުން އަޅުގަނޑުމެން ދައްކަން ޖެހޭ އެއްޗެއް ނޫން. އަދި އެ އެގްރިމެންޓް ބާތިލު ކުރައްވާފަ އޮތީ ވެސް އެގްރިމެންޓުގަ ހިމެނޭ އެއްވެސް މާއްދާއަކަށް ހަވާލާދީއެއް ވެސް ނޫން. އަދި އެގްރިމެންޓުގަ އެ ބާތިލު، އެގްރިމެންޓް އެ ކަމަށް ވާނަމަ އެގްރިމެންޓް ބާތިލު ކުރެވޭނެ ގޮތް އެގްރިމެންޓުގަ ލިޔެފަ އިންނާނެ. އެއީ ފައިނޭންޝަލް ބްރީޗަކަށް ވެސް އަދި ނޫނީ ނޮން ފައިނޭންޝަލް ބްރީޗަކަށް ވެސް ކަން ކުރާނެ ގޮތް ވަރަށް ތަފްސީލުކޮށް މި ލީސް އެގްރިމެންޓުގަ ލިޔެފަ ހުރޭ. މީ ހަމައެކަނި އަޅުގަނޑުމެންނާއެކީ ކުރެވޭ އެގްރިމެންޓެއް ނޫން. ދިވެހިރާއްޖޭގަ ޓޫރިސްޓް ރިސޯޓް ތަރައްގީ ކުރާ ހުރިހާ ފަރާތްތަކާއެކު ވެސް ކުރެވިފަ އޮންނަނީ ހަމަ މީގެ އެގްރިމެންޓް. ހަމައެކަނި ނަމާ އެ މުއްދަތާ އެ ކުއްޔާ އެކަންތައްތައް ތަފާތުވެގެން ދާނެ. އެހެން ކަމެއް ތަފާތެއް ނުވާނެ. އެހެންވީމަ މިހާރު ރާއްޖޭގަ ހިނގާ ގާތްގަނޑަކަށް 100 ވަރަކަށް ރިސޯޓާ މިހާރު ތަރައްގީ ކުރުމުގެ މަސައްކަތަށް ދޫކޮށްފައި 108 ވަނަ ގިނަ ރިސޯޓާ މި ހުރިހާ ތަނަކާ ދޭތެރޭ އޮންނާނެ ހަމަ މީގެ ލީސް އެގްރިމެންޓްތައް. އެހެންވީމަ މީގެ ތަފާތު އެއްޗެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އެގްރިމެންޓްތައް ބާތިލު ކުރެއްވުމަކީ އެއްގޮތަކަށް ވެސް އެގްރިމެންޓުގެ ދަށުން އަދި ކުރެވިފަ ކަމެއް ނޫން. އެހެންކަމުން އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވިހެން މި މައްސަލައިގަ ޝަރުއީ މަރުހަލާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އިންސާފު ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ދެކެން. ދެން އަޅުގަނޑުމެންގެ ގާނޫނީ ވަކީލުގެ ވާހަކަފުޅެއް ނެތިއްޔާމުން އަޅުގަނޑުގެ ފްލޯ ހުޅުވާލިން. ތިބޭފުޅުންނަށް ސުވާލެއް އޮތިއްޔާ އަޅުގަނޑުމެންނާ ކޮށްލަން. އަޅުގަނޑުމެން ޖަވާބު އަރުވާނަން. ނޯޓިސްގެ މުއްދަތު ހަމަވެފަ މިއޮތީ. ދެވަނަ ނޯޓިސް ލިބިއްޖެތޯ، ދެވަނަ ނޯޓިސްގެ މުއްދަތު ކިހާ ހިސާބަކަށްތޯ ހަމަވަނީ ސާފުކޮށްލަން ވެގެން. ޝުކުރިއްޔާ އިނގޭތޯ. 27 މާޗް 2015ގަ ވަނީ ފުރަތަމަ ނޯޓިސްގެ މުއްދަތު ހަމަވެ، ދެވަނަ ނޯޓިސް ދެވިފަ. ދެވަނަ ނޯޓިސްގެ މުއްދަތު މި ހަމަވަނީ 18 އޭޕްރީލް، އެއީ މިއަންނަ ހޮނިހިރު ދުވަހު. އެއީ ދެން ފައިނަލް ނޯޓިސް ދެއްތޯ؟ ސަންދެ ނޫހާ ޗީފް އިނގޭތޯ. އަޅުގަނޑު ސުވާލަކީ މި ޓޫރިޒަމް މިނިސްޓްރީއާ ބޭފުޅުންނާއެކު މި ވެވުނު އެއްބަސްވުންތަކުގެ އެއްބަސްވުން ބާތިލް ކުރެވިދާނެ ކަމަށް، ޓޫރިޒަމް މިނިސްޓްރީއަށް އެއްބަސްވުން ބާތިލް ކުރެވިދާނެ ކަމަށް ބަޔާންކޮށްފަވަނީ ކޮންކޮން ހާލަތެއްގަ؟ އާންމުގޮތެއްގަ މި ލީސް އެގްރިމެންޓްތަކުގެ އެގްރިމެންޓް ބާތިލް ކުރެވޭ ދެ ހާލަތެއް އޮންނަނީ. އެއީ ކުލި ނުދައްކައިގެންނާ ދެން އަދި އެހެން އެ އެގްރިމެންޓުގެ އެއްބަސްވެފަ ހުރި އެހެން މާއްދާއަކާ ޚިލާފުވެގެންނާ. އެ ދެ ކަމުން ކުރެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްފައެއް ނެތް. މި އެއްބަސްވުމުގެ ދަށުން ހަމަ ރިސޯޓް ތަރައްގީ ކުރުމަށްޓަކާ، މިތަނުގެ ރިސޯޓް ތަރައްގީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތަށް ބަރާބަރަށްކޮށް، އެ ހުށަހަޅަންޖެހޭ ހުށަހެޅުމެއް ވެއްޖެއްޔާ ވެސް ޓޫރިޒަމް މިނިސްޓްރީއަށް ހުށަހަޅަމުން އަޅުގަނޑުމެން މި ދައްކަނީ. ކުރިން އަޅުގަނޑު ދެންނެވިހެން މިތަންތަނުގެ ކުލި ހިނގަން ފަށާނީ ރަށްތަކުގެ 2018 ޑިސެމްބަރުން ފެށިގެން، ފަޅުތަކުގެ 2020 ޑިސެމްބަރުން ފެށިގެން. އެހެންވީމަ އެގްރިމެންޓުގަ ވާ އެއްވެސް ކަމަކާ އަޅުގަނޑުމެން ޚިލާފުވެފައެއް ނެތް. އަދި އެއްވެސް ބޭފުޅަކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ނުވެސް ދެއްކޭނެ އަޅުގަނޑުމެން ވިޔަފާރި އެގްރިމެންޓާ ޚިލާފަށް އޮތްތަން. އަޅުގަނޑުމެންގެ ލޯޔަރު. އަޅުގަނޑު ތި ކުރެއްވި ސުވާލަށް ކުޑަ އެއްޗެއް އެއްކޮށްލަން ބޭނުން. އޭގެ ތެރެއަށް މި އަޅުގަނޑުމެން ނޯންނަ އެއްވެސް އެގްރިމެންޓުގެ އެއްވެސް ޓައިމްލައިނަކާވެސް އަދި އެގްރިމެންޓުގެ އެއްވެސް މާއްދާއަކާ ހިލާފުވެފައި. އެގޮތުން މިނިސްޓްރީ އޮފް ޓޫރިޒަމް ފޮނުވި ޓާމިނޭޝަން ނޯޓިސްގައިވެސް ނެތް އެއްވެސް ކަހަލަ އެގްރިމެންޓުގެ އަޅުގަނޑުމެން ހިލާފުވި މާއްދާއެއް ބަޔާންކޮށްފައި. އަދި އެގްރިމެންޓުގަ ބުނާ އެއްވެސް ކަމަކާ އަޅުގަނޑުމެން ހިލާފުވި ކަމަކަށް ބަޔާން ކުރައްވާފައެއް ނުވޭ. އެހެންވީމަ މީ ވަރަށް ހައިރާން ކުރުވަނިވި ގޮތަކަށް މި އައި ނޯޓިސްއެއް. އަދި މީ އިންވެސްޓަރުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަދި ބިރުވެރި ކަމެއް، ނުރައްކާތެރި ވެސް ކަމެއް މި ކަމަކީ. މިގޮތަށް ސަރުކާރާ އަމިއްލަ ފަރާތްތަކާ އެކީ ކުރާ ވިޔަފާރީގެ މިހާ ބޮޑެތި މުއާމަލާތްތައް އެއްފަރާތުން އަދި ހާއްސަކޮށް ސަރުކާރުން އެއްވެސް ކަހަލަ އެގްރިމެންޓުގެ އެއްވެސް މާއްދާއަކަށް ބެލުމެއް ނެތި، އަދި އެގްރިމެންޓުގައި އެ ބުނާ ޒިންމާތައް އަދާ ނުކޮށް، ކުއްލިއަކަށް މި ވަރަށް ހައިރާން ކުރުވަނިވި ގޮތަކަށް ޓާމިނޭޓް ކުރުމަކީ އެއީ ވަރަށް ބިރުހުރި ކަމެއް. އެއީ އަދި ނުރައްކާތެރި ކަމެއް. އެހެންވީމަ އަޅުގަނޑު އެ ނުކުތާ ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން އެގްރިމެންޓުގެ އެއްވެސް މާއްދާއަކާ ހިލާފުވެފައެއް ނުވާނެ. އަދި އަޅުގަނޑުމެން ހިލާފުވި ކަމަށް ނުވަތަ އިސްލާހު ކުރަން އެއްވެސް ކަމެއް ވެސް އަންގާފައެއް ނުވާނެ މިނިސްޓްރީ އޮފް ޓޫރިޒަމަކުން. ޝުކުރިއްޔާ. މިހާރު މި ކޯޓުގެ ދެން މަރުހަލާގަ ހިނގަމުންދާތީ ފަހަރެއްގަ ބައެއް ވާހަކަތައް ތިބޭފުޅުންނަށް އެންމެ ފުރިހަމައަށް ދައްކާނެ. މި ސަރުކާރުން މަޝްވަރާއަށް ދިޔުމަށް ތިބޭފުޅުން ކޯޓުގެ ތެރެއިން ކިހާވަރަކަށްތޯ މަސައްކަތް ކުރެވިފަ އޮތީ؟ އެއީ އެއް ސުވާލު. އަނެއް ސުވާލަކީ، މީރާއިން އެބައޮވޭ އެބޭފުޅުން އަމަލު ކުރާނެ އުސޫލެއް ކަނޑައަޅުއްވާފަ މި މަހުގެ ތެރޭގަ އިއުލާން ކުރައްވާފަ. މި ކަހަލަ ހާލަތަކަށް ދިޔަ ދެއްތޯ؟ އޭގެ ދެން ތިބޭފުޅުން ތި ބުނާ ގޮތުން ތިބޭފުޅުން ދައްކަވަން ޖެހޭ އެއްޗެއް ނޫން. އެގްރިމެންޓްތައް އަޅުގަނޑު ބަލާލިއިރުވެސް އޭގެ ތި ވިދާޅުވާ ޑޭޓްތައް އަދި ފަހަނައަޅައެއް ނުދޭ. މިކަހަލަ ހާލަތެއްގަ މީރާއިން މި އަމަލު ކުރައްވާފަ ގޮތާ ބެހޭގޮތުން ބޭފުޅުން މީރާއާ އެއްވެސް ކަހަލަ ނެގޯސިއޭޝަނެއް ގޮސްތޯ؟ އެބޭފުޅުން ދަންނަވާލަން ޖެހޭތޯ، މި ދައުލަތުގެ މި ޓެކްސް ޑިޕާޓްމަންޓްގެ ބޮޑު ކުންފުންޏެއްގެ މައްޗަށް މިވަރުގެ ބޮޑު އަދަދަކުން ޖޫރިމަނާގެ ފައިސާއާ އެ ދައްކަން ޖެހޭ ފައިސާއީ ހަމަ ރަނގަޅު އަދަދެއްތޯ މި ކަހަލަ ހާލަތެއްގަ މީރާޔާ މަޝްވަރާ ކުރެވުނުތޯ؟ އަދި ކޯޓު މަރުހަލާގަ މައްސަލަ ހައްލުކުރަން ސަރުކާރުން ކިހާ ވަރަކަށްތޯ ބޭނުން، ސަރުކާރާ އެއްވެސް ވަރަކަށް ނެގޯސިއޭޝަނަކަށް ފުރުސަތު ލިބުނުތޯ؟ އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ސަރުކާރާއެކު މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކޮށްފިން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ލިޔުމުން ވެސް ހަމަ ވަރަށް އާދޭސް ދަންނަވާ ހަމަ ސިޓީތަކުން ވެސް އެދެފިން. މީރާގަވެސް އަދި މިނިސްޓްރީ އޮފް ޓޫރިޒަމްގަވެސް. އަޅުގަނޑުމެންނަށް އަދި އެއްވެސް ކަހަލަ އިޝާރާތެއް ފަރާތްތަކަކުން ނުވޭ. އަދި އަޅުގަނޑުމެންނަށް މި މީރާއިން ހާއްސަކޮށް އަޅުގަނޑު މީރާގަ އެދުނިން މި އަދަދު މި ކުއްލި ގޮތަކަށް މިހާ ހައިރާންކަމާއެކީ މިހާ ބޮޑު އަދަދެއް މި އައި ގޮތެއް ބޭސިސްއެއް ބުނެދީ ބަލާށޭ އަޅުގަނޑުމެންނަށް. މި ކޮން ތާރީހަކުން ފެށިގެންތޯ މި ފެށިގެން މި އުޅެނީ؟ އަޅުގަނޑުމެންނަކީ 2014 ގެ ޑިސެމްބަރާ ހަމަޔަށް އެންމެ ރަނގަޅަށް މީރާއަށް ފައިސާ ދެއްކި ފަރާތް. ކުއްލިއަކަށް މި 2 މަސް 3 މަހެއްގެ ތެރޭގަ 90 މިލިއަން އަރައިގެން އެ ދާ ގޮތެއް އަޅުގަނޑުމެންނަށް ބުނެދީ ބަލާށޭ. އެބޭފުޅުން އެކަމާ ޖަވާބުދާރީވާކަށް ބޭނުމެއް ނުވޭ. އަޅުގަނޑު އިތުރު ކޮށްލާނަން އިނގޭތޯ މި ފިޔާޒުގެ ސުވާލަށް. މީރާގެ މިކޮޅު މިކަމާ ގުޅިގެން ސްޓޭންޑަކީ ތިމަންމެންނަކީ ލައިން މިނިސްޓްރީއަކުން އެންގީމަ އެ އަންގާ ގޮތަށް އަމަލު ކުރަން ތިބި ބައެކޭ. ދެން އަޅުގަނޑަކަށް ދެން އެހާވަރަށް ގަބޫލު ކުރެވޭ ވާހަކައެއް ނޫން. އެއީ މިނިވަން މުއައްސަސާއެއް، އެއްބަސްވުންތައް އެހެރީ އަޅުގަނޑުމެން ސިޓީއަކުން ވެސް ބަޔާންކޮށްދިނިން. މިހިރީ އެއްބަސްވުންތަކުގެ މި ތާރީހުތަކަކީ، މިހިރީ އެ މާއްދާތައް. އެހެން މީއްޗިއްސަށް ރިއާޔަތްކޮށް ދެއްވާށޭ. ހަމަ ލައިން މިނިސްޓްރީއަކުން އެންގީމަ މީރާގެ ޒިންމާއަކީ އެ އޮންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް ފޯވާޑް ކޮށްލެއްވުން. އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ޖަވާބަކީ. އަޅުގަނޑުގެ އެބައޮތް ދެ ސުވާލެއް އިނގޭތޯ ދެން. މިހާރު ދެންމެ ތި ދެއްކެވި ވާހަކަފުޅު، ދެންމެ އެންމެ ފަހުން ޝުމާ ތި ދެއްކެވި ވާހަކަފުޅާ، ތިބޭފުޅުން ވިދާޅުވާ ޒީރޯ ކުލި މަލްޓިޕްލައި ކޮށްގެން އަނެއްކާ އަންނަ އަދަދަކާ މި ހުރިހާ އެއްޗެއް ކޮށް ބަލާއިރު، ރާއްޖޭގަ އިންނާނެ ގަވާއިދުތަކެއް ހެދިފަ މި ވަރަށް ބޮޑެތި ޖޫރިމަނާ ހިނގާ. އޭގެ ތެރޭގަ ހިމެނޭނެ ދަރިން ވިހެއުމަށްފަހު ފޫޅުމާ ފޮނުވުން. ވަރިކޮށްފަ ކޯޓަށް މީހަކު ކޮންމެ ދުވަހަކު ޖޫރިމަނާ އިނގޭތޯ؟ އެހެންވެ މިހާރު ތިބޭފުޅުން ތި ވިދާޅުވަނީ މިކަން މި ދަނީ ދަރިޔަކު ނުލިބޭ މީހަކު ޖޫރިމަނާ ކުރަން އެންގީމާ، ފޮޅުވާ ފޯމު ނުލާގެން މިދަނީ. ޖޫރިމަނާ ކުރަން އެންގީމާ، ސަރުކާރުން އެ މީހާ އަތުން އެ ލާރި ނަގާ ކަހަލަ ގޮތަކަށްތޯ ވަރި، އަޅުގަނޑު އަންހެނުން ވަރި ނުކުރަނީސް ވެސް އަޅުގަނޑު ވަރިކުރި ފޯމު އަސެޓް ދޮރުކަން ނާންގާގެން ޖޫރިމަނާ ކުރާ ކަހަލަ ގޮތަކަށްތޯ މިދަނީ. އެއީތޯ ތިބޭފުޅުން ދައްކާ ވާހަކައިގެ އަސްލަކީ؟ ނޫން، އަޅުގަނޑުމެން އަދިވެސް މި ބުނަން އޮތީ މީގަ އަޅުގަނޑުމެންނަށް މި ޖޫރިމަނާ އައި ގޮތެއް އެއްވެސް ގޮތަކުން އެނގޭކަށް ނެތޭ. އެއްވެސް ގާނޫނީ ބޭސިސްއެއް ނެތް މި ޖޫރިމަނާއަކު. އެ އަޅުގަނޑަށް ހަމަ މި ސަތޭކައިން ސަތޭކަ ޔަގީން. އަދި މީރާއަކަށް ވެސް މި ނުދެއްކޭނެ މީގެ ގާނޫނީ ބޭސިސް. އަޅުގަނޑުމެން އަތުން ފައިސާ ނަގަން ޖެހޭނެ އެއްވެސް ސަބަބެއް މިހާރު އެހުރި ސިޓީތަކުގަ އެހުރި އެއްވެސް ސަބަބެއް މީރާއަކަށް ނުދެއްކޭނެ އަޅުގަނޑުމެން. އެ ނުދެއްކޭނެ މި ބުނާ ސަބަބަކީ އަޅުގަނޑުމެން 2013 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު އަޅުގަނޑުމެން މި ރީސްޓޭޓެޑް އެގްރިމެންޓަކަށް މި އައީ، ލީޒް އެގްރިމެންޓަށް މި އައީ. އެހެންވީމަ އޭގެ ދަށުން އޭގެ މާއްދާއެއްގަ ބުނާނެ މިއޭ ހަމައެކަނި މިހާރު އަޅުގަނޑުމެންނާ މެދު، ސަރުކާރާ އަޅުގަނޑުމެންނާ މެދު އޮތް އެގްރިމެންޓަކީ މިއޭ. އެހެންވީމަ، މީގެ ކުރީގަ ވެފަ ހުރި އެއްބަސްވުންތަކާ ދެކެވިފަ ހުރި ވާހަކަތަކާ މި ހުރިހާ އެއްޗިއްސަކީ އެ ބާތިލް މި އެގްރިމެންޓްތަކެކޭ. އެހެންވީމަ، އެނޫން އެހެން އެގްރިމެންޓަކަށް ފީ ނަގާކަސް، ކުލި ނަގާކަސް އަދި ޖޫރިމަނާއެއް ކުރިޔަސް އެނޫން އެހެން އެގްރިމެންޓަކަށް ދެވޭނެ އެއްވެސް ގޮތެއް ސަރުކާރަކަށް ނޯންނާނެ. އެއީ އަޅުގަނޑުގެ ޖަވާބަކީ. މި ރާއްޖޭގެ އެންމެ ބޮޑު ވިޔަފާރި ކުންފުނި ކަމަށް ވެސް ވާނެ ކަންނޭނގެ ވިލާ. ރާއްޖޭގެ އެންމެ ބޮޑަށް އިންވެސްޓް ކޮށްގެން ކުންފުނި ކަމަށް ވެސް ވާނެ. އެހެންވީމަ ވިލާޔާ ދޭތެރޭ މިގޮތަށް މި އެއްވެސް ބޭސިސްއެއް ނެތި ޖޫރިމަނާކޮށް އަދި ކުލިވެސް މިގޮތަށް ނަގަން ދިމާކޮށްފިއްޔާ ދެން ރާއްޖޭގެ ހުރި އެހެން އިންވެސްޓްތަކަށް ނޫނީ އަންނަން ހުރި އިންވެސްޓަރުންނަށް ކޮބާތޯ މީގަ ތިބޭފުޅުން ވިސްނަވާ ގޮތް؟ އަޅުގަނޑުމެން މިތިބީ އެއްބަސްވުންތަކެއްގަ ހުރި ވާހަކަތަކެއް މިތާ ދައްކަން. އެހެން އިންވެސްޓަރުންނަށް އަދި އެގޮތަށް އެ ކަންތައް ކުރާ، އަމަލު ކުރާ ގޮތާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމަށް އަޅުގަނޑުމެން މި ފޯރަމެއް ބޭނުން ކުރާކަށް އަދި ނެތި އިނގޭތޯ. އެކަމަކު ލަތީފް ކުރިން ކުރެއްވި ސުވާލަށް މި އުފަން ނުވާ އެއްޗަކުން ހެއްޔޭ ޖޫރިމަނާ ނަގާ މި ބުނީ ދެއްތޯ؟ އަޅުގަނޑު ވަރަށް ކުޑަކުޑަ ހަގީގަތެއް ދަންނަވާލާނަން. ކައްދޫ ކޭސް އެއީ ސުޕްރީމް ކޯޓުން ނިންމާފައި ކޭސްއެއް 19 ނަންބަރު 2013ގެ. ހަމަ އެއްބަސްވުމަކަށް އަދި ހުރިހާ އެއްޗަކަށް ނުދިޔަސް، ކައްދޫ ކޭސްގައި އޮތް ޖޫރިމަނާ ގޮތުގަ ކުލީގެ 34 ގުނަ އަޅުގަނޑުމެންނަށް ޗާޖް ކޮށްފަ މިދިޔަ ދޮޅު އަހަރު ތެރޭ އިނގޭތޯ. ދެން ހަމަ އަޅުގަނޑު ދަންނަވާލަން ޝިމާދޭ. ޝިމާދަކީ މި އަޅުގަނޑަށް އެނގިފަ އޮންނަ ގޮތުން ވެއްޖިއްޔާ މި އޮޑިޓް އޮފީހުގެ ވެސް އަދި މީރާގެ ވެސް ލައިސަންސް އޮންނަ ބޭފުޅެއް. އޭރު އަޅުގަނޑު މި ވިލާގެ ހައިސިއްޔަތުން ނޫން އަޅުގަނޑު ސުވާލު ކުރަނީ ޝިމާދާ ފަރުދީ ހައިސިއްޔަތުން. ޝިމާދު ވެސް އިންނާނެ ކަންނޭނގެ ޝިމާދަކަށް މި ލައިސަންސް އޮންނަ ކަމަށް ވަންޏާ. އެކަމަށް ވަންޏާ މި ތިބޭފުޅުން ވިލާ ކުންފުނި، ތިބޭފުޅުން މި ދެންނެވީ ތިން ބޭފުޅުންނަކަށް ނޫން. ވިލާ ކުންފުނި މި 14 މިލިއަން ދައްކަން ޖެހިގެން ދާއިރުގަ، އޭގެ ޖޫރިމަނާ އަދި އަމުދުން 75 މިލިއަން އަރައިގެން ދާއިރުގަ، މި އެއްވެސް ވިޔަފާރި ކުންފުންޏަކުން ބަލައިގަނެގެން އޮވެދާނެ ކަމެއްތޯ؟ ނޫނީ މިކަމާ ދޭތެރޭ ފަރުދީ ހައިސިއްޔަތު މި ދެންނެވި ދެ ލައިސަންސް ތިބޭފުޅާ ހުންނާތީ މި ދަންނަވަނީ މި ކިހިނެއް ބުއްދިއަށް ގަބޫލު ކުރެވޭ ކަމެއް؟ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑުމެން ހިސާބު މި ހަދަނީ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަކަށް ބަލައިގެން. އެ މިންގަނޑުތަކުގެ ދަށުން އަޅުގަނޑު މި ބަލަނީ ލިޔެކިޔުންތަކުގަ ހުރި ފެންނަން ހުރި ހަގީގަތްތަކަށް. ދެންމެ އަޅުގަނޑު މިތާ މި ދެއްކީ މި ރަށްތަކާ ބެހޭގޮތުން ކުރެވިފަ ހުރި އެއްބަސްވުންތަކާ، އެޑެންޑަމްތަކާ، އަދި އެހެނިހެން ލިޔެކިޔުންތަކުން ފެންނަން ހުރި އަދަދުތަކުގެ ވާހަކަ. މި އަދަދުތަކާ ތާރީޚުތަކަށް ބަލާކަމަށްވަންޏާ އަޅުގަނޑު ކުލި ދައްކަން ޖެހޭ ދުވަހެއް ނާދޭ. އެހެންމަ އަނެއްހެން އަޅުގަނޑަށް ހަމަ ބުނެވެން އޮންނަނީ ކިތަންމެ ދުރަށް ގޮއްސަ ވެސް ސުމަކުންނޭ މި ޗާޖު ކުރާ އެއްޗިތަކެއް ޗާޖު ކޮށްގެން މި އުޅެނީ އިނގޭތޯ. ސުމެއް ގުނަ ކިތަންމެ ބައިވަރު ޕަސެންޓެއް ވިޔަސް. ދެން އަނެއްކަމަކަށް އަޅުގަނޑު ދަންނަވަން އޮތީ، ވިޔަފާރި ދާއިރާގަ އުޅޭ ކޮންމެ މީހަކަށް ވެސް އެނގޭނެ ހުންނާނެ ހަރަދު ބޮޑު، ނޫނީ ބޭންކަކުން ފައިސާ ނަގާފިއްޔާމު ކޮސްޓު ބޮޑު ފައިސާޔާ، ކޮސްޓު ކުޑަ ފައިސާޔާ. ޓޫރިޒަމް ރެންޓާ ގުޅިގެން، ލޭންޑް ރެންޓާ ގުޅިގެން ދައްކަން މިޖެހޭ ޖޫރިމަނާއަކީ މި ރާއްޖޭގެ ވިޔަފާރި މާހައުލުގަ އެންމެ ބޮޑު ޖޫރިމަނާއަށް އަރާ އެއްޗެއް. އެއީ 187% އަހަރަކަށް. އެންމެ ބޮޑަށް ލޯން އިންޓްރެސްޓަށް ގޮތުގަ މި އިންނަނީ 12%، އެއަށް ޕީނަލް އިންޓްރެސްޓް ލައިގެން 5% ލައިގެން 17-18%އަށް މި އަރަނީ. އެހެން ވެއްޖާމު އަޅުގަނޑުމެން ވިޔަފާރި ދާއިރާގެ މަސައްކަތް ކުރާއިރު ނޫނީ ވިޔަފާރިވެރިންނަށް އަޅުގަނޑުމެން އެޑްވައިސް ދޭއިރުގަ އަޅުގަނޑުމެން އެޑްވައިސް ދޭނަންތޯއޭ 187% އޮންނަ އެއްޗެއް މަލްޓިޕްލައި ވަމުން ވަމުން ދާ ގޮތަކަށް އެކަންތައް ބޭއްވުން. އެ ހާލަތުގަ އަޅުގަނޑުމެން އެޑްވައިސް ކުރާނީ އޯވަރ ޑްރާފްޓެއް ނޫނީ ލޯނެއް ނަގަން ކޮންމެ ގޮތަކުން ވެސް މި ފައިސާ ދައްކައިގެން މިއަށްވުރެ ކުޑަ ފައިނޭންސިންއަކަށް ދިޔުން ދެއްތޯ. އެހެންވީމަ ލަތީފް ތި ވިދާޅުވި ހާލަތަކަށް ދާކަށް އެއްވެސް ވިޔަފާރިވެރި ހުންނާނެ ހެނެއް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އިނގޭތޯ. އަޅުގަނޑު ދެންމެ ލަތީފް ތި ކުރެއްވި ސުވާލަށް ކުޑަ އެއްޗެއް އިތުރު ކޮށްލަން ބޭނުން އެ ޖަވާބަށް ދިނުމުގެ ގޮތުން. އަޅުގަނޑު ދަންނަވާން ބޭނުންވަނީ މި އަޅުގަނޑުމެން އެއްވެސް ފައިސާއެއް ދައްކަން އޮތް ނަމަ، ކީއްވެގެންތޯ އެ އެގްރިމަންޓުގެ ދަށުން އަޅުގަނޑުމެންނަށް ނޭނގި. އަޅުގަނޑުމެންނަށް އަންގަން ޖެހޭނެ އެގްރިމަންޓުގެ ދަށުން ނަމަ، އެއްވެސް އެއްޗެއް ޑިއު ވެއްޖިއްޔާ އަޅުގަނޑުމެން ނޯޓިފައި ކުރަން ޖެހޭނެ، ޕޭ ކުރަން ޖެހޭނެ، އަދި މި އެ ދޭ މުއްދަތެއްގެ ތެރޭގަ އެކަން ނުކޮށްފިއްޔާ ޖޫރިމަނާތަކެއް ހުންނާނެ ކުރެވޭނެ، އެހެން ކަންތައްތައް ހުންނާނެ ކުރެވޭނެ. އެހެންވީމަ މި މުއްދަތުގެ ތެރޭ 90 މިލިއަނަށް އަރަންދެން އެމީހުން ސަރުކާރުން ތިބެން ޖެހޭނެ އެއްވެސް ސަބަބެއް ނެތް. އެއްޗެއް އަޅުގަނޑުމެން ދައްކަން އޮތްކަމަށް ވަންޏާ އެމީހުން ވަގުތުން ނޯޓިފައި ކުރާނެ، އަޅުގަނޑުމެންނަކަށް ނުކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން އެއްވެސް އެއްޗެއް ދައްކަން ނެތީ ކަމަށް. އެއީ އޮތްނަމަ އެމީހުން ނޯޓިފައި ކުރާނެ، ނެތީމަ ނުކުރީ. އެހެންވީމަ މިހާރު އަދަދުތަކެއް ހަދައިގެން 90 މިލިއަނަށް އަރުވައިގެން އެއީ ހަމަ ހަދައިގެން އުޅޭ އަދަދުތަކެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. އެގްރިމަންޓުގެ ދަށުން އެއްވެސް އެއްޗެއް އަރާކަމަށް ވަނީ ވިއްޔާ އަޅުގަނޑުމެންނަށް ޖެހޭނެ އެ ނޯޓިފައި ކޮށްފަ އަންގަން. އެއީ ސަރުކާރުގެ ޒިންމާއެއް. އެ ޒިންމާ ސަރުކާރުން ނެތް އަދާކޮށްފައެއް. ތިބޭފުޅުން ބައްލަވާ، ޓޫރިޒަމް މިނިސްޓްރީއާ މީރާއާ މިތަންތަނުން ބައްލަވާ، އަޅުގަނޑުމެންނަށް ކޮންކަހަލަ ނޯޓިސްތަކެއްތޯ ފޮނުވާފަ ހުރީ، އަޅުގަނޑުމެންގެ ފައިސާ ޑިއުވެގެން. ނީންނާނެ އެއްވެސް ފައިސާ ޑިއުވެގެންނެއް މީގެ ކުރިން ނޯންނާނެ އެއްވެސް ނޯޓިސްއެއް ފޮނުވާފަ. އެގްރިމެންޓުގެ ދަށުން އެއްވެސް ނޯޓިސްއެއް ފޮނުވާފައެއް ނޯންނާނެ. އެއްވެސް ކަމެއް ރަނގަޅު ކުރަން ވެސް ނޯޓިސްއެއް ފޮނުވާފައެއް ނޯންނާނެ. އެހެންވީމަ ސަރުކާރުގެ ޒިންމާ ވަރަށް ބޮޑު. އެ ޒިންމާ އަދާކޮށްފައެއް ނުވޭ. ހަމަ ކުއްލިއަކަށް ޓާމިނޭޓް ކޮށްލީ އެގްރިމެންޓާ ހިލާފަށް. ފަހު ސުވާލެއް. މި ދެންމެ ތިބޭފުޅުން ތި ދެއްކެވި ވާހަކަފުޅު ދައްކަވަމުން ވަށާލާ އައިމަ ފަހަރެއްގަ ބައެއް އޮޅުން އެރި އޮޅުމަކަށް ވެދާނެ ކަންނޭނގެ ނޫނީ މިކަން ސާފުވާން ބޭނުން ބަޔަކުވެސް ތިބިދާނެ ކަންނޭނގެ. ޚުދު އަޅުގަނޑުވެސް ކުޑަ ތަންކޮޅެއް ސާފުކޮށްލަން ބޭނުން. ދެންމެ ތި ދެއްކެވި ވާހަކަފުޅުގަ ތި ވިދާޅުވާ އެއްޗަކީ، ޓޫރިޒަމް މިނިސްޓްރީން އެންގި އެންގުން މީރާއިން އެއްވެސް ވަރަކަށް ބަލާ، އެއީ ތިބޭފުޅުން ދައްކަން ޖެހޭ އެއްޗެއްތޯ، ތިބޭފުޅުންގެ ދަރަންޏެއްތޯ، ނޫނީ ކިހިނެއް ވެފައި ކަމެއްތޯ ބަލާފަކަށް ނޫނޭ، ތިމަންނަމެންނަށް މި ޖޫރިމަނާ ކޮށްގެން މިއުޅެނީ ކިއެއް ނޫނީ މި ފައިސާ ދައްކަން އަންގައިގެން މިއުޅެނީ. ހަމަ އެކަނި ޓޫރިޒަމް މިނިސްޓްރީން ފޮނުވި ސިޓީއެއް، އެ ސިޓީ ފޮނުވީތީ ތިބޭފުޅުން އަތުން މި ލާރި ނަގަން މީރާ މަސައްކަތް ކުރަނީ. އެހެންތޯ ތި ވިދާޅުވަނީ؟ މިކަމާ ގުޅިގެން މީރާއިން ނޯޓިސް ފޮނުވާ ގުޅިގެން އަޅުގަނޑު ލިޔުނީ މީރާޔަށް. މީރާގެ ޖަވާބުގަ އޮތީ ތި ވިދާޅުވި ގޮތަށް ދޭހަވާ ކަހަލަ، ދޭހަވާ އިބާރާތެއް އިނގޭތޯ. އެއީ ލައިން މިނިސްޓަރަކު އެންގީތީ ތިމަންނަމެންގެ ފައިސާ ކަލެކްޓް ކުރަނީއޭ. ފަހު ސުވާލު ދެއްތޯ؟ ސުވާލު. މިހާރު މި ޝިމާދު ވިދާޅުވެއްޖެ ހޮނިހިރު ދުވަހުގަ ތިބޭފުޅުންގެ ނަށް ލިބިފައި ދެވަނަ ނޯޓިސް ޑިއު ވާނެ ކަމަށް. އެހެންމާ ތިބޭފުޅުންނަށް ކިހާ ވަރެއްގެ ބިރުވެރިކަމެއްތޯ އޮތީ ކުންފުނިތަކުގެ، ކުންފުނީގެ އެކައުންޓްތައް އާދިއްތަ ދުވަސް ނުވަތަ ފެށޭ ހަފްތާގަ ފްރީޒް ކޮށްފާނެ ކަމުގެ އެކަހަލަ އެއްވެސް ވާހަކައެއް މީރާޔާ އެކުގަ ތިބޭފުޅުން ދެކެވިފަތޯ އޮތީ؟ ދެން އަނެއް ސުވާލަކީ ޝަފީގަށް، އަޅުގަނޑަށް ކޮޕީއެއް ލިބިފަ އެބައޮތް މީރާ މި ޓޫރިޒަމް މިނިސްޓްރީން ތިބޭފުޅުންނަށް ފޮނުވި ޓާމިނޭޝަން ލެޓާގެ. އޭގެ ބުނެފަ މިއޮތް ގޮތުން، ތިބޭފުޅުންގެ ހެޔޮ ނިޔަތެއް ނެތީމަ ކަމަށް ޓޫރިޒަމް މިނިސްޓްރީ މި ބުނަނީ އެގްރިމެންޓު ބާތިލު ކުރަން ޖެހުނު ސަބަބަކީ. މިހާތަނަށް ނިމިފަ ހުރި މައްސަލަތަކުގަ ކޯޓުން މި ވަގުތީ އަމުރެއް ނެރެ ނުދިން މައްސަލަތަކަށް ބަލާއިރުގަ އެކަމުގަ ތިބޭފުޅުން ކޯޓުގަ ކޮން ގޮތަކަށްތޯ ވަކާލާތު ކުރެއްވީ އަދި ކޯޓުގެ ކިހިނެއްތޯ އެކަންކަން ހިނގާދިޔައީ؟ އެ ޕޮއިންޓު ތިބޭފުޅުން އެމްފަސައިޒް ކުރެއްވިންތޯ؟ އާދެ. ހުންނާނީ ހަމަ އެހެން މައްސަލަތަކުގައި ހަމަ އަޅުގަނޑުމެން ހަމަ ވާހަކަ ދައްކާ އުސޫލުން ވަގުތީ އަމުރުތަކުގަ. އޭގަ އަޅުގަނޑުމެން މި ދައްކާފަ ހުންނާނެ ހުއްޖަތްތަކާ ގާނޫނީ ދަލީލްތަކާ މީ ކުރިން ހައިކޯޓުން، ދިވެހިރާއްޖެ ހައިކޯޓުންނާ ސުޕްރީމް ކޯޓުން ނިންމާފަ ހުރި ގަޒިއްޔާތަކުގަ ނިންމާފަ ހުރި ނިންމުންތައް. އެ ލައިންގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ހުންނާނީ، އެ ގަޒިއްޔާތަކަށް އަޅުގަނޑުމެން ހަވާލާ ދީފަ ހުންނާނީ. ދެން މީގަ ހުކުމް މި އައި ގޮތަކާ މެދު އަޅުގަނޑު ވަރަށް ބޮޑަށް ސުވާލު އުފެދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑު މި ދަންނަވަނީ ސުޕްރީމް ކޯޓުން ވެސް ހަމަ އެބަހުރި ވަގުތީ އަމުރު ނެރުމުގަ ވަކި އުސޫލުތަކެއް ކަނޑައަޅާފަ. އެ އުސޫލުތައް އަޅުގަނޑުމެން މައްޗަށް ފުރިހަމަ ވޭ. އެހެންވީމަ ވަގުތީ އަމުރެއް ނެރެދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން އަދިވެސް ގަބޫލު ކުރަނީ. އެހެންވެ އަޅުގަނޑުމެން އެޕީލަށް ގޮސްގެން މި އުޅެނީ. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އެގޮތް ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާތަކުގަ އެހުރި ގޮތްތަކަށް މި މައްސަލަ ނިމިގެން ދާން ޖެހޭނެ ކަމަށް. ޝުކުރިއްޔާ. ފިޔާޒުގެ ސުވާލު ޖަވާބަށާ އަދި އެންމެ ފަހު ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލަން. މި ތި ވިދާޅުވިހެން 18 މި އޭޕްރީލް އެއީ ހޮނިހިރު ދުވަހު އަޅުގަނޑުމެންނަށް ދެއްވާފައި ނޯޓިސް ހަމަވާނެ. ދެން އުސޫލު މި އޮންނަ ގޮތުން ވިއްޔާމު އާދިއްތަ ދުވަހުން ފެށިގެން ބޭންކް އެކައުންޓް ފްރީޒް ކޮށްގެން ފައިސާ ނެގުން އަދި ދައުލަތުގެ އެހެން އިދާރާތަކުން ދޭ ޚިދުމަތްތައް ހުއްޓާލުން މި އޮންނަނީ. އަޅުގަނޑު ދަންނަވަން އޮތީ އޭރު މި ގެއްލިގެން ދަނީކީ ހަމައެކަނި ވިލާ ވެގެން ވިޔަފާރި ކުރަމުންދާ ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިވެރިންނާ އަދި އަޅުގަނޑުމެންގެ ރިސޯޓްތަކަށް ބުކިން ހަދާފަ ތިބި ގެސްޓުންނާ ޓުއާ އޮޕަރޭޓަރުންނާ ވަރަށް ގިނަ ބައެއްގެ ހައްގެކޭ ގެއްލިގެން މިދަނީ. އަދި އަޅުގަނޑުމެންނަކީ ބޭންކުތަކާ މުއާމަލާތްކޮށް، ބޭންކުތަކުން ލޯނު ނަގައިގެން މި ވިޔަފާރި ކުރާ ބަޔަކަށް ވާތީ، ބޭންކުތަކުގެ ހައްގުތައް ވެސް އެބަ ގެއްލިގެންދޭ. ދެން ޖުމްލަކޮށް ދަންނަވާ ކަމަށްވަންޏާ މުޅި އިޤްތިޞާދަށް ލޮޅުމެއް އަންނަ ކަމަކާއި އަޅުގަނޑުމެން އާދިއްތަ ދުވަހު މި ފޭސް ކުރަން ޖެހެނީ އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ނިންމާލަމުން އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުން. އެއީ ލަތީފް ކުރެއްވި ސުވާލެއް. ގުޑް ފެއިތް ނެތިގެން މި އެގްރިމެންޓް ބާތިލު ކުރެވޭނެ އެއްވެސް މާއްދާއެއް މިއިން އެއްވެސް އެގްރިމެންޓެއްގަ ނީދޭ އިނގޭތޯ. ގުޑްވިލްއާ ގުޑް ފެއިތް ނެތިގެން. ދެން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަތް ސިޓީގެ އެކީ ހަމަ ރަނގަޅު ސިޓީ، އެ ސިޓީގަ އޮތީ އެހެން. އެއީ އެގްރިމެންޓާ ހަވާލާ ދީފަ، އެގްރިމެންޓްގެ ވެސް މާއްދާއަކާ ހަވާލާ ދީފަ އިން އެއްޗެއް ނޫން. ދެން ޝިމާދު ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އެންމެން މިތިބީ ނޭވާ ހިފަހައްޓާލައިގެން. 18 އޭޕްރީލް ހޮނިހިރު ދުވަހަކީ ވިލާގެ އެކައުންޓްތައް ފްރީޒް ކުރާނެ ކަމަށް މީރާއިން އަންގާފަ އޮތް ދުވަސް. ދެން އޭގެ ފަހުން އެ ދުވަހާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެން ބަލާނީ އިންސާފް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް އަދި އެފަދަ ފިޔަވަޅެއް ދިވެހި ދައުލަތުގެ މުއައްސަސާއަކުން ނާޅުއްވާނެ ކަމަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާމު ހަމަ ރަނގަޅަށް ނިމިގެން ދާނެ ކަމަށް. އެހެން ގޮތަކަށް ނިމިއްޖެޔާމު އެއީ ވިލާ ގްރޫޕްގަ މަސައްކަތް ކުރާ ހުރިހާ މުވައްޒަފުންނަށް ވިލާޔާ އަދި އެ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ އާއިލާތަކަށް ގާތްގަނޑަކަށް 5000އެއްހާ މުވައްޒަފުން ވިލާގެ ގްރޫޕްގަ މަސައްކަތް ކުރޭ. އެ މުވައްޒަފުންނާ އެ މުވައްޒަފުންގެ ކޮންމެ މީހެއްގެ މިސާލަކަށް އާއިލާގެ 10 މީހުން ތިބިއްޔާމު 5000 އަށް 10 ގުނަ 50އަކަށް ހާސް މީހުންނަށް އަދި ވިލާގެ އެކި ތަންތަނުން ޚިދުމަތް ލިބިގަންނަ ފަރާތްތަކާ އެހެނިހެން އެހީތައް ވިލާގެ ފަރާތުން ލިބޭ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ދެރައެއް. ދެން އެކަމަށް އަޅުގަނޑުމެން ހަމަ މި ދަނީ މަސައްކަތް ކުރަމުން ކޯޓް މަރުހަލާ ތެރެއިން ވެސް އަދި ސުލްހަވެރިކަމާއެކު ދައުލަތުގެ އިދާރާތަކާ ވާހަކަ ދައްކައިގެން ވެސް އެއްވެސް ހައްލެއް ފެނޭތޯ ހަމަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެންގެ ކުންފުނީގެ ޗެއާމަން އަޅުގަނޑުމެންނަށް ދެއްވާ ނަސޭހަތަކީ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް މަސައްކަތް ކުރަމުން ދާށޭ. އެންމެ އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. ޝަފީޤް ނިންމާލަމުން އެއްޗެއް ދަންނަވަން. އެހެންކަމުން ދެން ތިބޭފުޅުން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، މި ނޫސް ކޮންފަރެންސަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، ވިލާ ގްރޫޕްގެ ފަރާތުން ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް.